าว หน้าบุญของแล้วได้หยวมเอวไก่น้อย มาซอวันนี้เป๋นบุญวาสนา เหมือนบุญตี๋นใจ๋ข้าปะกับแป้นน้ำย้อย เปิ้นอู้ดีตาเนาะ ทิมแลเนาะ เป๋นหน้าบุญไหว้ได้มาหมายแข่งจาง หน้าบุญป้อหาได้มาปะสาวจี หน้าบุญบัวผันวันนี้ซ้ำเป๋นวันดี เหมือนหน้าบุญปี๋ตี้มาปะใส่กล้วยกั๋น วันนี้น้องบ่ได้มาซอ น้องว่าจะขอเป๋นคนล้างถ้วย หน้าบุญตั๋วน้องตี้ได้มาจ้วย เป๋นบุญเก่าตวยมาตัน อู้เป๋นดีฮักเสียเนาะ ตั้งซอแม่ญิงนี่นะ ก่อนตี้จะซอขอสุมาเหียก่อน ตบหัวแล้วง่อนก็เดือดฮ้อนกำลัง ก่อนตี้จะซอขอสุมาคนฟัง เตื้อกำบ่งามลั่นออกปากจ้องๆ กั๋วมันบ่ถูกจิต กั๋วมันบ่ถูกใจ๋ ลวดขออภัยตึงวงใยปี้น้อง ถ้าซอมาใหม่ขออภัยไปไขว่ เจ้า เป๋นหน้าบุญละของเก่าของหลัง จั้งซอหมู่เฮาได้มานั่งก๋างผ้ามา เมื่อปี้น้องมีก๋านมีงาน กิ๋นกิ๋นตานตานละตี้ไหนก็ตึงม่วน ก่อนบ่มีก๋านก่อนบ่มีงานละบุญต๋าเมืองฝางบ่ได้กิ๋นหอมตอมม่วน มาซอวันนี้ก็อะหยังมาม่วน แหมบึดอ้ายจะควรละกำซอ เจ้า เป๋นหน้าบุญเฮาเนาะ ครับ มีก๋านมีงานก็ปากั๋นมานัก อ้ายจะเอิ้นปากตักตึงบ่ละกำขอ หอมเป๋นกำจ้อย หอมเป๋นกำซอ งานบ้านเฮาละปี้แก้วน้องแก้ว ได้มาหันละศรัทธาตังหลายละตึง กำได้สาระซออวยซอหา แล้วแต่ความเหมาะสม ก็ว่าจะซอเรื่องต่อต้านสังคม จะปลุกระดมข่าวศิโรราษฎร์ กั๋นว่ามาซอกุ้งกะก้นกะก๋อย จะขายหน้าเจ้าปอย จะขายหน้าเจ้าภาพ ถ้าจ้างซอซอกะกำยาบ่มีประสิทธิภาพ ที่เลย อีดูอีแม่ของเปิ้นนั่งปืนนะเก้าอี้ ขอสวัสดีก่อนต้านตี้เคารพ และจะขอน้อมนบละผู้อาวุโส พุทโธพุทธะละสังฆะสังโฆ กำหยาบปาโลละกำซอมีหมด พ่องก็ชอบบ่บู พ่องก็ชอบชอยวนละอ้ายก็หมายจะจวนละอ้ายจะจวนไล่พก พ่องก็ยืนฟัง พ่องก็นั่งหั้นกกงก พ่องก็วิวนละกู้หัวตั๋วคง โอ้ย แม่เอ็นดู จนละพระสงฆ์ละองค์เจ้า ข้าราชก๋าน อาจ๋ารย์ครูบาละตึงหมู่ศรัทธาคณะเจ้าภาพเก่า เจ้า ไหว้ค่อยๆ นะเจ้าอ้ายเนาะ จิม เอากำหวานมา ไขมันจะหมด เอาก่อนสดๆ มาจดกั๋นผ่อ หัวใผจะไหว้ ปากใผมันจะหม้อ ใผจะเป๋นเจ้าป้อคาลม แอ่นแน่ มาถามดวงกั๋นละเฮ้ย เขาว่าบุญต๋าเป๋นจ้างซอฉลาด มีเลือดนักปราชญ์บัณฑิตมาผสม หัวมันเหลือกิ๋น วาทศิลป์มันก็คม มีรสนิยมสังคมมันก็กว้าง จะแต๊จะดี จะแน่แค่ไหน อ้ายบุญต๋าป้อจายลองแซมเปิ้ลผ่อแหมครั้ง นั่นแหละ แซมเปิ้ลนี่หว่า เปิ้ลผ่อสักกำเจ้าอ้าย ฝรั่ง ก๋านจ้อยก๋านซอจะขอยอขอยก เมื่อนักมวยจะชกต้องรอกรรมก๋าน จ้างซอจะซอก็ต้องรอคนฟัง เปิ้นมานั่งสูนกั๋นมีตึงคนหนุ่มคนเฒ่า เฮาเป๋นจ้างผ่อละต้องไว้ศักดิ์ศรี ถ้ากำละบ่ดีเปิ้นจะว่าเฮาง่าว จะซอเรื่องผีก็อ้ายก็กั๋วคนเฒ่าละอ้ายจะหดหัวเก๊าละกั๋วละน้องละจะแก้ มาฟังซอกั๋นก่อนเจ้า ซอลุงลังกั๋วคนเฒ่าเปิ้นบ่ชอบ ตี้เจ้าเก๊ามาบอกว่าจะเอาจ๋นสุดแก่น กั๋นว่าอย่างอี้อ้ายก็บอกยังแควน ซอกั๋นแบบรุนแรงละสุดแก่นละสุดข้อ น้องปุกอ้ายตี๋ น้องตี๋อ้ายยันละ เถิงไหนเถิงกั๋นละจ้างมันเต๊อะน้อ เถิงไหนเถิงกั๋นเจ้า จิม นั่นแหละน้อ เถิงไหนเถิงกั๋นก็จ้างมันเต๊อะน้อ เก็บกำซอล้อหื้อมันได้เหมาะสม เอาเพชรตัดเพชร จะเอาคมเสียงคม กำอู้คารมมาฝนกั๋นเข้าใส่ เผ็ดกับเผ็ดมานับเม็ดใส่กั๋นละ อดส้มกิ๋นหวานละหันท่าจะบ่ได้ สิงห์เมืองเหนือปะเสือเมืองใต้ เก็บกำซอไล่ ผ่อเม็ดไผมันจะดี โอ้ ว่าเฮาลำไปเนาะ บุญตาอ้ายเป๋นจ้างซอเก่ง เป๋นจ้างซอเด่นดังมาได้หลายปี๋ วันนี้มาปะใส่บุญตาพอดี ครับ จะลองโต้วาทีลองผ่อสักตั้ง ถ้าอ้ายซอบ่ได้ เขาจะไล่ลงจะหื้ออ้ายลงต๋าขาด โอ้ ยัง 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 ยังก่อน ยังอะหยังอ้าย อะหยัง คืออ้ายดี เจ้า อ๋อ ห้ามปิ้นอีกเต๊อะ ห้ามปิ้น ปิ้นบ่ได้ก่อ ปิ้นบ่ได้ว่ะ โอ้ มาซอวันนี้ม่วนอกม่วนใจ๋เนาะ เจ้า